合報道。美國國務卿布林肯昨共中國國家主席習近平見面。布林肯講，美國會煩惱中國佇台海起無空製造衝突，會引起全球的經濟危機。毋過，布林肯嘛強調，伊中的政策無改變。學者認為，中國外交部長秦剛敢會訪問美國，閣有中美高層的互動是未來觀察的重點。美國國務卿布林肯19會見中國國家主席習近平，雙方達成同意兩國需要穩定的關係共識。布林肯佇咧會後的記者會強調講，美國煩惱中國佇咧台灣海峽的搶渡，台海的衝突恐驚會引起全球經濟的危機。 We both agree on the need to stabilize our relationship. On Taiwan, I reiterated the long-standing U.S. One China policy. That policy has not changed. 台美之間互信良好，溝通管道也至為暢通。對於美中高層互動情形，台美一向保持密切聯繫。對於美方一再公開強調支持台海和平穩定的堅定立場，外交部表示歡迎及肯定。布林肯重申講，維護台海和平穩定的重要性，美國一中政策袂改變。嘛咧講，中國拒絕重啟軍事溝通管道，學者分析講，中方進前敦促美方撤銷對國防部長李尚福的制裁予拒絕，雙邊的戰略競爭關係根本就是真烏咧去鬥。可能原因就是美國沒有誠意吧，在沒有解除任何對中國的制裁，明眼人都知道說他們是在禮貌性的過招，但是並沒有辦法真正解決他們結構上的一些問題。學者認為講，布林肯這遍的訪中雖然講對未來的拜習會有拍下基礎，毋過紲落來包含中國外長秦剛是毋是會回訪美國，抑閣有中美高層互動，攏是觀察的重點。嘛研判美中雙方的軍事活動攏袂讓步，紲落來會用軍事設施來做政治對話的後盾。記者綜合報道。